డాక్టర్ గారు, నా పేరు గోపాల్. నా వయసు 45 సంవత్సరాలు. నాకు కొంతకాలంగా తీవ్రమైన దగ్గు, శ్వాస ఆడకపోవటం మరియు శ్లేషంతో బాధపడుతున్నాను. నేను ఇంతకు ముందు నా స్వరపేటికలో కణితికి శస్త్రచికిత్స చేయించుకున్నాను. అయితే నాకు ఇలాంటి లక్షణాలు రావడానికి కారణాలు ఏమేమి ఉంటాయి? ఇప్పుడు నేను ఎలాంటి చికిత్స తీసుకోవాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. గోపాల్ గారు, దగ్గు వస్తుంది, కఫం పడుతుంది అన్నారు. శ్వాస తీసుకోవడం ఇబ్బంది అంటే మన ఊపిరితిత్తులకు సంబంధించిన బ్రాంకైటిస్ సమస్యగా మనం భావించాలన్నమాట. కానీ గొంతులో కణితుంటే ఆపరేషన్ చేయించుకున్నా అన్నారు. అంటే ఏ టైప్ ఆఫ్ కణితి అది? అంటే నార్మల్గా బినైన్ కణితనా లేదంటే క్యాన్సర్కి సంబంధించిన కణితి అనేది మీరు చెప్పలేదు. అలానే స్మోకింగ్ లాంటి అలవాట్లు ఏమన్నా ఉన్నాయా? పొల్యూషన్కి ఏమన్నా ఫ్రీక్వెంట్గా ఎక్స్పోజ్ అయ్యే వృత్తి రీతే ఏమన్నా మీరు అలాంటి వాటిల్లో ఉన్నారనేది కూడా చెప్పలేదు. కానీ మీరు చెప్తున్న సిమ్టమ్స్ మాత్రం ఎక్కువ మనకు బ్రాంకైటిస్ సంబంధించిన లక్షణాలు. అంటే ఇప్పుడు మనకి ఎప్పుడైతే పడని వస్తువులకు మనం ఎక్స్పోజ్ అవుతామో, దుమ్ము కావచ్చు, ధూళి కావచ్చు, పొగ కావచ్చు, అలానే చల్లటి వాతావరణం కావచ్చు, కొన్ని వస్తువులు మనకి పడని ఉంటాయి అన్నమాట. అవి తిన్నప్పుడు, తాగినప్పుడు ఇలా బ్రాంకైటిస్ లాగా వచ్చేసి శ్వాస తీసుకోవడం ఇబ్బంది, అంటే అలర్జిక్ బ్రాంకైటిస్, ఆస్తమా అంటాం కదా, అలాంటి లక్షణాలు అయి ఉండొచ్చు. కానీ ముందు స్మోకింగ్ ఉంటే మాత్రం మనం దీన్ని క్రానిక్ బ్రాంకైటిస్గా భావించాలి. సో తప్పనిసరిగా ఏంటంటే మనకి డయాగ్నోసిస్ రావడానికి స్మోకింగ్ రిలేటెడ్ ఇష్యూస్ ఏమన్నా ఉన్నాయా, పొల్యూషన్కి ఏమన్నా ఎక్స్పోజ్ అయ్యారా లేదా తెలుసుకునేదానికి ఛాతీకి సంబంధించిన ఎక్స్రే తీసుకోవడం, అలానే లంగ్ ఫంక్షన్ టెస్ట్ స్పైరోమెట్రీ అంటే చేసినప్పుడు గాలిలో గొట్టాలు ఎలా ఉన్నాయి, దగ్గరికి కుంచుకుపోయి ఉన్నాయా, ఎంత రివర్సిబిలిటీ మెడిసిన్ ఇచ్చాక ఇన్హేలర్ రూపంలో ఎంతవరకు ఓపెన్ అవుతున్నాయో మనకు తెలుస్తుంది అనమాట. అలానే కణితికి సంబంధించిన పాత రిపోర్ట్స్లో కూడా అది బినైన్ కణితనా క్యాన్సర్కి సంబంధించిన కణిత అనేది కూడా చూసుకోవాలి. ఒకవేళ క్యాన్సర్కి సంబంధించిన కణిత అయితే మాత్రం మళ్ళీ రిఫరెన్స్ లాంటిది ఏమన్నా ఉందా అనేది మీరు మెడికల్ ఆంకాలజిస్ట్ని ముందు ట్రీట్ చేసిన డాక్టర్ని సంప్రదించి ఛాతీకి సంబంధించి సిటీ స్కాన్ కానీ పెట్ స్కాన్ తీసుకుంటే దానికి సంబంధిత ఏమన్నా కాంప్లికేషన్స్ ఏమైనా ఉన్నాయా లేదని తెలుస్తుంది. సర్వసాధారణంగా ఏంటంటే బ్రాంకైటిస్ సంబంధించిన లక్షణాలు కనిపిస్తున్నాయి కాబట్టి మీరు ప్రాపర్గా డయాగ్నోసిస్ చేయించుకొని ట్రీట్మెంట్ తీసుకుంటే చాలా వరకు మీ సిమ్టమ్స్ కంట్రోల్లోకి వస్తాయండి.